আর নরেন্দ্র মোদীর এবারের বঙ্গ সফরে যেদিকে নজর ছিল, অর্থাৎ গতকাল তিনি রাত্রিবেলা যখন রাজভবনে তার গতকালের রাত্রিবাসের আগে মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায় তিনি যখন সেখানে পৌঁছন, সেই দিকে অবশ্যই নজর ছিল। মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায়ের সঙ্গে সৌজন্য সাক্ষাৎ করেন প্রধানমন্ত্রী নরেন্দ্র মোদী, এবং মোদী সাক্ষাতে বকেয়া কথা উঠে আসে, এমনটাই সামনে আসছে। প্রধানমন্ত্রীর সঙ্গে সাক্ষাতে বকেয়ার দাবি মমতার। বৈঠকে বাংলার কথা বলেছি, বৈঠক থেকে বেরিয়ে দাবি করেছিলেন মমতা বন্দ্যোপাধ্যায়। গতকাল রাজভবনে মোদী মমতার এই সাক্ষাৎ অবশ্যই এই আসন্ন লোকসভা নির্বাচনের আগে রাজনৈতিকভাবেও অত্যন্ত তাৎপর্যপূর্ণ, এবং সেই ছবি গতকাল বেরিয়ে যখন মমতা বন্দ্যোপাধ্যায় বক্তব্য রাখেন তার মধ্যে দিয়েও স্পষ্ট হয়। এখনো তো ইলেকশন ডিক্লেয়ার হয়নি, সুতরাং এটা প্রোটোকল আছে যে রাষ্ট্রপতি বা প্রাইম মিনিস্টার আসলে আমাদের দেখা করতে পারে। আমি যেহেতু আরসিটিসিতে যেতে পারিনি, তাই এখানে টাইম পেয়েছিলাম, তাই এখানে দেখা করে গেলাম, রাজ্যের কথাগুলো বলে গেলাম, আর কিছুক্ষণ গল্প করলাম। এই যেন মানে আমার সাথে রাজনীতির কথা কম হয়, গল্প বেশি হয়। বকেয়া নিয়ে কিছু কথা আমি সেগুলো বলে দিচ্ছি, আমাদের যা বলার আমরা রাজনৈতিক মিটিংয়ে বলবো। এটা হচ্ছে জাস্ট মাই কার্টিসি মিটিং এবং প্রোটোকল মিটিং। অমিত শাহের টার্গেট ছাপিয়ে 42 আসনেরই দাবি নরেন্দ্র মোদীর। বরাদ্দ বঞ্চনায় পাল্টা দুর্নীতি হাতিয়ার। যারা লুট করেছেন তাদের টাকা ফেরাতেই হবে দাবি প্রধানমন্ত্রীর। আরামবাগের সভা থেকে দিলেন বাংলায় সরকার বদলের ডাক। লোকসভা ভোটে 35 আসনের টার্গেট বেঁধে দিয়ে গিয়েছিলেন অমিত শাহ। এক ধাপ এগিয়ে বাংলায় এসে নরেন্দ্র মোদী বললেন 42-এ 42 চাই। 24-এ দাঁড়িয়েই 26-এ বাংলায় সরকার বদলেরও ডাক দিলেন। पश्चिम बंगाल विकसित होगा तभी भारत भी विकसित होगा। इसके लिए जरूरी है कि आने वाले लोकसभा चुनाव में पश्चिम बंगाल की सभी सीटों पर कमल खिले। इस लोकसभा चुनाव के नतीजे पश्चिम बंगाल से टीएमसी सरकार का उसकी विदाई का, उसके पराजय का কাউন্টডাউন শুরু করেंगे। অনেকদিন ধরে কেন্দ্রের বিরুদ্ধে বঞ্চনার অভিযোগে সরব তৃণমূল। তাদের দাবি 21-এ বিজেপি এ রাজ্যে হারায় তারা প্রতিহিংসার রাজনীতি করছে। ইচ্ছে করে 100 দিনের কাজ, আবাস সহ বিভিন্ন প্রকল্পে টাকা বন্ধ করে বাংলার সঙ্গে বঞ্চনা করেছে। শুক্রবার হুগলিতে নরেন্দ্র মোদীর সভা। তার আগে সোশ্যাল মিডিয়ায় নতুন করে সুর চড়ায় তৃণমূল। হ্যাশট্যাগ আয়ে হো তো বাতাকে যাও। তৃণমূলের দাবি বাংলাকে ভাতে মারার চেষ্টা করছে বিজেপি। এর পাল্টা এদিন সুর চড়ান নরেন্দ্র মোদী। তার দাবি উন্নয়নে বাধা দিচ্ছে তৃণমূল। उसे माताओं, बहनों, बेटियों की परेशानियों से कोई लेना देना नहीं है। केंद्र सरकार पैसा दे रही है, लेकिन यहाँ की सरकार उसका उपयोग भी नहीं कर रही है। हर उस योजना से जिससे गरीब का भला होता हो, टीएमसी सरकार उसके सामने दीवार बनकर खड़ी हो गई है। 4 साल के भीतर ही पूरे देश में 11 करोड़ से ज्यादा नए परिवारों को पाइपलाइन से, नल से जल की सुविधा मिली है। लेकिन हर घर जल देने के लिए पश्चिम बंगाल सरकार कछुए की रफ्तार से काम कर रही है। माताएं बहनें जो आपके घर पानी नहीं पहुंचने देते हैं, उनका दाना पानी बंद करना चाहिए, नहीं करना चाहिए। टीएमसी की सरकार के रवैये के कारण पश्चिम बंगाल का विकास प्रभावित हो रहा है। टीएमसी सरकार की सजा यहां का गरीब और मिडिल क्लास भुगत रहा है। তৃণমূলের বিরুদ্ধে দুর্নীতির অভিযোগেও এদিন সুর চড়ান নরেন্দ্র মোদী। टीएमसी ने बंगाल में अपराध और भ्रष्टाचार का एक नया मॉडल पैदा कर दिया है। टीएमसी के मंत्रियों के घर से नोटों के ढेर निकल रहे हैं, नोटों के ढेर।
क्या कभी पहले नोटों का इतने बड़े ढेर देखे थे? कभी सिनेमा में भी देखे थे क्या? मैं आज बंगाल को वादा कर रहा हूं, मेरी गारंटी है, ये लूटने वालों को लौटाना पड़ेगा। ये मोदी छोड़ने वाला नहीं है, और मोदी न इनकी गालियों से डरता है, इनके हमले से डरने वाला, रुकने वाला मोदी नहीं है। यहां की सरकार केंद्रीय जांच एजेंसियों को भी जांच करने से रोकने के लिए हर हथकंडा अपना रही है। यहां के मुख्यमंत्री भ्रष्टाचारियों को बचाने के लिए धरने पर बैठ जाती है। अब मोदी इनकी मनमानी चलने नहीं दे रहा, इसलिए मोदी को टीएमसी अपना दुश्मन नंबर 1 मानती है। নিউজ 18 বাংলা। আর রাজনৈতিকভাবে পেরে না উঠে বাংলাকে বঞ্চনা কেন্দ্রের, বাংলার মানুষ যোগ্য জবাব দেবে, কটাক্ষ শান্তনু সেনের। বাংলার মানুষ জানে নরেন্দ্র মোদীর সরকার বাংলা থেকে বিগত কয়েক বছরে 4,65,000 কোটি টাকা ডাইরেক্ট এবং ইনডাইরেক্ট ট্যাক্সের নামে নিয়ে যাওয়ার পরেও বিভিন্ন প্রকল্পে বাংলার 1,60,000 কোটি টাকা আটকে রেখে দিয়েছে। প্রায় 7 লক্ষ মানুষের 100 দিনের টাকা দেয়নি 2 বছর কাজ করিয়ে। 11,36,000 মানুষকে আবাস যোজনার টাকা দেয়নি। শুধুমাত্র রাজনীতিতে বাংলাকে জয় করা যাচ্ছে না বলে বাংলার প্রতি আর্থিক বঞ্চনা, তার যোগ্য জবাব এই বাংলা বিদ্বেষী বিজেপিকে প্রত্যেকটা নির্বাচনে বাংলার মানুষ দিচ্ছে, আগামী দিনেও দেবে। সামনেই লোকসভা ভোট, তার আগে বাংলায় এসে নরেন্দ্র মোদীর মুখে সন্দেশখালি। বোঝানোর চেষ্টা করলেন বিজেপির আন্দোলনের চাপেই শেষমেশ গ্রেফতার শেখ শাহজাহান। একই সঙ্গে দিলেন ধর্মীয় মেরুকরণের অস্ত্রে শান। मां, माटी, मानुष, ये इसके ढोल पिटने वाली टीएमसी ने संदेश खाली की बहनों के साथ जो किया है, वो देखकर पूरा देश दुखी है, आक्रोशित है। সামনে লোকসভা ভোট, তার আগে আরামবাগের মঞ্চ থেকে নরেন্দ্র মোদীর মুখে সন্দেশখালি প্রসঙ্গ টেনেই দিলেন মেরুকরণের অস্ত্রে শান। संदेश खाली की बहनों ने अपनी आवाज बुलंद की, ममता दीदी से मदद मांगी। कुछ लोगों का वोट आपके लिए संदेश खाली की पीड़ित महिलाओं से भी ज्यादा अहम हो गया है। अरे शर्म आनी चाहिए। এখানেই শেষ নয়, এরপরে একেবারে সরাসরি হাতিয়ার মেরুকরণ। टीएमसी को घमंड है कि उसके पास एक निश्चित वोट बैंक है। इस बार मुस्लिम बहन बेटियां भी टीएमसी के गुंडा राज को उखाड़ फेंकने के लिए आगे आएगी। বেশ কিছুদিন ধরেই গরম সন্দেশখালি। ইডির উপর হামলার 55 দিন পর বৃহস্পতিবার মিনাখা থেকে সন্দেশখালি বেতাজ বাদশা শেখ শাহজাহানকে গ্রেফতার করে পুলিশ। এদিন সেই প্রসঙ্গ টেনে তৃণমূলের বিরুদ্ধে সুর চড়ান নরেন্দ্র মোদী। टीएमसी का ये अपराधी नेता करीब करीब 2 महीने तक फरार रहा। कोई तो होगा ना जो उनको बचाता होगा। क्या ऐसी टीएमसी को माफ करेंगे? क्या माताओं बहनों के साथ जो हुआ है उसका बदला लेंगे कि नहीं लेंगे? हर चोट का जवाब वोट से देना है। टीएमसी के नेता ने संदेश खाली में बहनों बेटियों के साथ दुस्साहस की सारी हदें पार कर दी। जब संदेश खाली की बहनों ने अपनी आवाज बुलंद की, ममता दीदी से मदद मांगी, उन्हें बदले में क्या मिला? मुख्यमंत्री दीदी ने टीएमसी के नेता को बचाने के लिए जो भी कर सकते थे पूरी शक्ति लगा दी।
बीजेपी के दबाव में रात दिन लड़ाई लड़ी, माताओं बहनों के सम्मान के लिए लड़ाई लड़ी, लाठियां खाई। बीजेपी के दबाव में आखिरकार कल बंगाल पुलिस ने आपकी ताकत के सामने झुक करके उस आरोपी को गिरफ्तार करना पड़ा है। न्यूज 18 बांग्ला।